আহা তুমি আসমান থাকি বুকেরই জমিনে। তোর কারণে আসে না ঘুম আমার দুনয়নে। আহা কি সুন্দর রূপসী তুমি কোন ভুবনে। সুখ যদি পাও রে বন্ধু, যত খুশি ব্যথা দিয়া যাও। সুখ যদি পাও রে বন্ধু, যত খুশি ব্যথা দিয়া যাও। এলেনা, এলেনা, তুমি আইছো নি? এলেনা, তুমি আইছো নি? তুমি পারবায় নি আমারে ছাড়িয়া গিয়া তুমি সুখী অইতায়? তুমি পারবায় নি, কও একবার? না, পারতাম না, ইখান ঠিক আছে, কিন্তু তুমি আমার জীবনটা আর নষ্ট করিও না। তুমি আমার জীবন এমন নষ্ট করা করছো, আমারে আর কেউ বিয়া করতে চার না। এলেনা, তুমি ইখানতা কইও না, আমার কলিঞ্জা ফাটি যায়, এলেনা, আমার কলিঞ্জা ফাটি যায়। আমার জানো কয় আম আমাই আমি কান্দিতাম, তুমি জানো না, এলেনা, আমার কলিঞ্জা ছারখার অই গেছে খালি তুমার লাগি। তে এক কাম করো, তুমি আমারে ভুলি যাও, কারণ তুমার ঘরো বউ আছে, তিনটা বাইচ্চা আছে, তুমার সুখর লাগিয়া তুমি আমারে ভুলি যাও। না, না, এলেনা, তুমি ইলা কইও না, ইলা কইও না, আমার কলিঞ্জাত লাগে, লাগে কলিঞ্জার মাঝে। চাক্কু দি ফাড়া গিয়া, ফাড়ানি অই যার, ফাড়ানি অই যার, তুমি ইলাখান কইও না। তুমি কও চাইন আমারে বালা পাও না নি? অয় বালা পাই। বালা পাও তে কও, কও, আমি তুমারে কিয়ামতর দিন পাইমু নি, এলেনা, কও পাইমু নি? অয় পাইবায়। আমি অউ সময় দাবি করমু তুমারে বউ হিসাবে, তুমি কও পাইমু নি আমি? অয়, অয়, পাইবায় বউ হিসাবে। আমার বিশ্বাস আর না, তুমি আমারে কথা দেও। আমি হউ সময় কইমু, এলেনা আমার বউ কিয়ামতর দিন। না, না, আমি তুমারে কথা দিলাম, সেই সময় পাইবায় তুমি আমার বউ হিসাবে। এলেনা, এলেনা, আমারে যখন ছাড়িয়া যাইবায়, তে কেনে অত মায়া লাগাইলায়, এলেনা, কেনে অত মায়া লাগাইলায়, কেনে অত মায়া লাগাইলায়? ও এলেনা, মনো আছে নি দি? তুমার ঘর থাকি বারই আইবার সময় তুমি আমারে একটা মায়া দিছিলায়। ও এলেনা, অউ সময় তুমি আমারে চাক্কু দি আমার কলিঞ্জাত একটা ফাড় দিলায় না, কেনে এলেনা, কেনে মায়া দিলায়, আর কেনে মায়া লাগাইলায়? ও এলেনা, আমার কলিঞ্জা ফাটি যার এলেনা। অইছে, ইতা কান্দা কান্দি বাদ দেও। তুমিও কান্দিও না, আমারেও আর কান্দাইও না। তুমি তুমার জীবন সাজাও, আমার জীবন আর কিতা? আমার জীবন তো নষ্ট করি ফালাইছো। সাজাইবার চাইলেও পারতাম নায়, আমারে কেউ বিয়া করতে চাইলেও করে না। না এলেনা, তুমি ইলান কইও না, তুমিও সুখী অও, আমি চাই, আমি চাই এলেনা তুমি সুখী অইতায়, তুমি সুখী অইতায়, তুমি ইলাখান কইও না। তুমি যুদি ইলান মাতো তে আমার কলিঞ্জাখান ফাটি যায়, এলেনা। একবার তা দেও, তুমার আতখান তা দেও। ধরতায় নি? ও কিতা গো, ধরতায় নি, তুমি ইলাখান কইও না। কত আতো ধরলাম, মনো আছে নি তুমার, মনো আছে নি? আতো ধরা লইয়া ইতা যখন মনো করি আমার কলিজা ফাটি যায়, এলেনা, আমার কলিজা ফাটি যায়। ও এলেনা, অউ শেষবার মনো কয় ধরছি, এলেনা। আর মনো কয় আমার আর ধরা অইতো না, তুমার আতখান থাকো। ও এলেনা, তুমি সুখী অইবায় নি? তুমি সুখী অইবায় নি আমারে ছাড়িয়া গিয়া? তুমি কও এলেনা, একবার তা কও, তুমি সুখী অইবায় নি? কও তুমি, কিয়ামতর দিন, কিয়ামতর দিন আমি তুমারে দাবি করমু, আমি তুমারে পাইমু নি, কও। অয়, অয়, পাইবায়, পাইবায়। অইছে, ইতা এখন বাদ দেও। তুমি আর আমারে ডাকিও না। তুমি ডাকলে আমিও আর আইতাম নায়। তুমি ইতা সবটা ভুলি যাও। ভুলিয়া তুমি তুমার জীবনটা সাজাও। আমারে এখন তুমি ছাড়ো, আমি যাইতেগি অইবো। ও কথাখান তা কিলা কইলায় এলেনা, আমারে ছাড়িয়া তুমি পারবায় নি থাকতায়? আমি তো পারতাম না, আমি তো পারতাম না। ও এলেনা, যাইতায় কিনি? আরো দুখান মিনিট বও না কেনে এলেনা, আরো দুখান মিনিট বও না কেনে? ছাড়িয়া না যাও মোরে প্রেমানল দিয়া বন্ধু কালিয়া, আইসো বন্ধু জগৎ বন্ধু রে বন্ধু কালিয়া, আইসো বন্ধু জগৎ বন্ধু রে। ইনো আমার বইলে অইতো নায়, ছাড়ো। এলেনা, এলেনা গো, আমার কলিজা ফাটাইয়া যাইও না। যাইও না, না। আর বইলে অইতো না। যাই হোক, এলেনার লগে শেষ দেখা অই গেল। আবার জারিল গাছর তলে যাইতে অইব। সাদিয়ার লগে দেখা করা। তাইরে আমি আজকে ডেট দিছি। অনেক দিন পরে তোর লগে দেখা অইলো। আচ্ছা বান্ধবী, তুই আমারে ইনো কিতার লাগি আনছস? আজকে তোরে আমার প্রেমিকর লগে দেখা করাইতাম। তোর প্রেমিকর লগে দেখা করাইবার লাগি তুই ইনো আনছস? ভালা তো। কারণ কিতা আমারে একটু ক চাই। কারণ তো আছে। আমি তাইনরে ফোন দেই, এমনে ফোন ধরইন, কিন্তু যখনই তাইন ঘরো থাকইন, ফোন ধরইন না। আমি একটা জিনিস বুঝরাম না, ঘরো থাকলে কেনে ফোন ধরইন না? ইটা তো একটা ভাববার বিষয়, ঘরো থাকলে ফোন ধরে না কেনে? আমার কাছে লাগে না নি, তাইনর মনে হয় ঘরো বউ আছে, ওটার লাগি ফোন ধরইন না, নাইলে ঘরো থাকলে ফোন ধরতা না কেনে? হাছা কথাউ কইছস তুই। বউ নিশ্চয়ই ঘরো আছে, আর নইলে কেনে ফোন ধরতো না ঘরো থাকলে, আমার অখান বুঝা। আমি অউ জিনিসটাউ বুঝতে পাররাম না, ওটার লাগি কইলাম তোর লগে দেখা করাই আজকে। কিন্তু আমার তো মনে হয় আজকে আমি তোরে সময় দিতে পারতাম না। সাদিয়া, কেনে পারতে না? আর দেখা করলে তোর সমস্যাটা কিতা, ক চাইন? কেনে পারতাম না, আসলে তোরে আমি কইছি না, বুঝছস নি? আর যাই হোক, তোর লগে দেখা অইছে, অখন তোরে কই। আমি না নি, আসলে একজনরে খুব বেশি ভালা পাই। আমি আজকে আমার তাইনর লগে দেখা করাত যাইতাম, মানে আমার প্রেমিকর লগে দেখা করাত যাইতাম, হতার লাগি। বুঝরাম, কিন্তু আমি যে চাইছলাম আজকে তোর লগে তাইনর দেখা করাইয়া বিষয়টা অনো শেষ করিলিতাম। আমি বুঝতে পাররাম না, হাছাউ কিতা তাইনর ঘরো বউ আছে? তো যদি ঘরো বউ থাকে, তাইলে আমার লগে সম্পর্ক কেনে? দেখ, আমার কাছে মনে হয় তুই তাইনর লগে মাত, তোর মনর সন্দেহটা যাইবোগি। আমার বুঝস না নি, আমার দেখা করা লাগে না নি, আর সময় কম। তোরে আরেকদিন সময় দিমুনে, অবশ্য আরেকদিন তোরে লইয়া ভালাভাবে বইয়া, স্পেশাল ভাবে বইয়া তাইনরে লইয়া দেখমুনে মানুষটা কিলা। সাদিয়া, একটা জিনিস বুঝলাম না, তোর প্রেমিক আছে, আমি তো জানি তোর বিয়া অই গেছে, তাইলে প্রেমিক কই থাকি আইলো? আসলে জামাই তো আছে ঠিক আছে, কিন্তু জামাই তো আমারে সময় দেইন না। তাইন তো তাইনর বিভিন্ন কাজ কর্ম লইয়া তাইন ব্যস্ত থাকইন। আমি সারাদিন ঘরো একলা থাকি, ভালা লাগে না। ওটার লাগি একটু টাইম পাস কররাম আর কি, প্রেম কররাম। জানোস নি, টাইম পাস করাত গিয়া না নি, আসলে আমি ফাঁসি গেছি। অখন আমিও তাইনরে মন থাকি অখন খুব বেশি ভালা পাই। ওটার লাগি তাইনর লগে দেখা করাত চাইতাম। আচ্ছা, তে আর কিতা করমু? তুই তাইনর লগেউ দেখা কর, কিন্তু আরেকদিন আমারে সময় দেওয়া লাগবো কিন্তু। অবশ্যই আরেকদিন তোরে সময় দিমু। আমার তাইন কিবা আইছইন, আমি যেন কইছলাম, অনো আইয়া উবাই রইছইন আমার লাগি। বার চাই না। এ বাহ, কেমন লাগছে? যা। গেলাম, হ্যাঁ? আল্লাহ হাফেজ। টুপিল ধরি আর না। পরকিয়া প্রেম করি আর যন্ত্রণাত পড়ছি। দাবি করি কুন্তা কওয়া যায় না। আমার কাছে ধরা দেন না, দিবা। আইতো গেলা, কও চাইন। আরো বেটি তো ঘর আছে, সংসার আছে, সবতা সামলাই আওয়া লাগে। এলেনা কেনে আইরেও না, কিচ্ছু ভালা লাগের না। এ বড় সুখ, আরে আমি মজা দেখামু। হো মনে আইরো। আয়, হো আইরো। আও, আজকে মারতাম নাই। সরি, আমার একটু লেট অই গেছে। ওই, পাইছো একটাও। কিচ্ছু পারো না পারো, সরি কইলাও। কিতা করমু, ঘরো মানুষ বেশি। ইখান তো বুঝরায়, সবরে বুঝ দিয়া তো বারনি লাগে। ও, ভালা আছো নি? আমি ভালা আছি, তুমি ভালা আছো নি? তোমারে যে সুন্দর লাগের আজকে। Thank you. জি, জানো নি? কিতা? আমার আসলে নানি, বিয়া শাদির কুনু খেয়াল আছিল না। খালি তুমারে পয়লা যেদিন দেখছি না, ইটা কিয়া মনো অইলো, আসলে একলা থাকা খুব কষ্ট। বিয়া করিলে তুমি আর আমি দুইজনে মিলিয়া সংসার যখন জুড়ু না, খুব সুন্দর সংসার অইবো। ঠিক আছে, মানি ইখান তুমার বয়সর লগে আমার যায় না। বয়স কুনু ব্যাপার না। আর প্রেম অইলো গিয়া দুইটা মনের মিলন। কুন সময় কারে ভালা লাগি যায়, কওয়া যায় না। আমি তুমারে সত্যি ভালা পাই। ইখান ঠিক আছে, তুমি খুব সুন্দর ফুয়া, তুমি খুব সুন্দর ফুড়ি পাইবায়, বিয়া করতায় পারবায়। তার বাদেও আমি বুঝি তুমি আমারে ভালা পাও, এর লাগিয়া তুমি আমার লগে আছো। আও না, লেট না করিয়া তুমি আর আমি বিয়া করিলাই। আহা, এত অধৈর্য অইও না, বিয়া তো করমু, আগে কয়েকটা দিন প্রেম করি। তুমি জানো না নি, যারা প্রেম করছইন আগে, ইতিহাস সৃষ্টি করছইন, তারা লং টাইম প্রেম করছইন। আমি আর তুমিও লং টাইম প্রেম করি। দেখবায়, আমরার একটা ইতিহাস তৈরি অইবো, স্মৃতি থাকবো আমরার মধ্যে, বুঝছো নি? আর বিয়া তো আইজ বাদে কাইল করমু নে। না, ঠিক আছে, আমি বুঝছি। আসলে তুমি আমার লগে প্রেম করিয়াউ যাইবায়, কিন্তু বিয়া করতায় না। ইতা কইতে পারলায় নি তুমি? কারণ আমি কইরাম না তো, তুমি কইরায়। বুঝছি, তুমি রাগ করি গেছো, না? আচ্ছা, বিয়া করমু, তবে অবস্থানো যাইয়া, বুঝছো? আচ্ছা। আও একটু, আমরা ঘুরি গিয়া। না, আমি ঘুরত যাইতাম পারতাম না, বুঝরায় তো। গাঁওর মানষে যদি আখতা দেখিলায়, তে সে মান সম্মান লইয়া টানাটানি করবো। মান সম্মান? ঘুরতায় না? না। তাইলে যাইগি, আমার একটা কাজ আছে। আচ্ছা। যাইগি? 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 আচ্ছা। একটা জিনিস বুঝলাম না। প্রেম করতে পারবো, বিয়া করতে না। ব্যাপারটা বুঝা লাগে। আমি নিয়ে গেলাম। তো দেখি। যেই প্রেম স্বর্গ থেকে এসে জীবনে অমর হয়ে রয়, সেই প্রেম আমাকে দিও, জেনে নিও, তুমি আমার, তুমি আমার, তুমি আমার প্রাণের চেয়ে প্রিয়, তুমি আমার প্রাণের চেয়ে প্রিয়। যেই প্রেম স্বর্গ থেকে এসে জীবনে অমর হইল। আহা। অত প্রেম কার লাগি? সব তুমার লাগি। উদার মনর ভালোবাসা আমি সব তুমাকে দিলাম। আমার লাগি নি? হাছাউ নি? না অন্য কেউর লাগি? তুমি অইলায় আমার প্রাণ, তুমি অইলায় আমার জান, তুমি অইলায় আমার হক্কলতা, আর তুমি কইরায় আরেকজন, তুমি কিলা ভাবলায়, তুমি তো মজা করছি, বুঝো না কেনে? আসলে তো ভাই আমি কিতা তনে কিতা অইলো, আখতা ধরি কিতা মনে করলায় তুমি? আসলে আইতাম আছলাম আরো তাড়াতাড়ি, বুঝছো নি? আমার বান্ধবীর লগে আমার দেখা অইগেছে। আমার বান্ধবী নানি একজনরে বালা পায়, খুব বেশি বালা পায়। কিন্তু সমস্যা একটা আছে। সমস্যা কিতা জানো নি? তাই আমার লগে শেয়ার করলো, তাই যারে বালা পায়, তাই ঘরো ফোন দিলেও বলে ঘরো থাকলে বলে ফোন রিসিভ করে না। আমার মনে অয় কিতা জানো নি? আমার মনে অয় নিশ্চয়ই বেচারা বিয়া করছে। আর নাইলে ঘরো থাকলে কেনে ফোন ধরতো না। রাইট। তুমি কও চাই। রাইট, রাইট কথা কইছো, একবারে রাইট পয়েন্টো ধরি দিছো। নিশ্চয় ঘরো তার বউ আছে, এর লাগি তো বউর সামনে ফোন ধরতো পারে না, গতিকেউ তো ফোনটা ধরে না। অয়, আমারও কথা ওটা, কিন্তু আমারে কইছিল আর কি, তাইন ওগুর লগে দেখা করবার লাগি। আমি কইছি, "না, আমি অখন দেখা করতে পারতাম না, আমার ইনোর লগে দেখাটা করা জরুরি।" না, ঠিক আছে। আইছি। এরে হুনো, তাই যেগুরে বালা পায়, ইগুয়ে যেলাখান দুন্দুর মুন্দুর করে, তুমি যদি ইতা করো না নি, আমি কিন্তু সহ্য করতে পারতাম না। হাছা করি কও, তুমার কিতা ঘরো বউ আছে নি? ই কিতা কইলায় তুমি? ও জান, অউ কথা কুন্তা কইবার আগে তুমার বুকখানতা একটু তা কাঁপলো না নি হে? এরে হুনো, আমি তো তুমারে খুব বেশি বালা পাই। সন্দেহ করিয়া কইছি। আসলে আমার মনর কথা না, আমি তো তুমারে খুব বেশি বালা পাই। বিশ্বাস করো। তুমি আমারে বিশ্বাস করতায় পারো, প্রয়োজনে আমার বাড়িত গিয়া ইনকোয়ারি করি দেখতায় পারো, আমার ঘরো বউ বাইচ্চা আছে নি, হারাম অইবো নাই। নাই, একমাত্র আমি তুমারে বালা পাইছি। সর্বপ্রথম তুমি আমার প্রেম, তুমি আমার ভালোবাসা, শেষ নিঃশ্বাস যাওয়া পর্যন্ত আমি তুমারেউ বালা পাইমু। তুমি ছাড়া দ্বিতীয় আর কুনু নারী আমার জীবনে আইতো না। আমিও তুমারে খুব বেশি বালা পাই, যদি তুমার কিচ্ছু অয়, আমি সহ্য করতে পারতাম না। ইলা কইও না, ইলা কইও না জানু, ইলা কইলে নু আমার কইলজাত ধরে, আমার কলিঞ্জা ফাটি যায়। এরে হুনো, তুমি আমারে বিশ্বাস করতে পারো, কিন্তু তুমি যদি আমারে ধোকা দেও, আমি সহ্য করতে পারতাম না। আমি তুমারে মন থাকি বালা পাই, আমি চাই অউ যেলাখান আমি সারাটা জীবন তুমার লগে আমার লাইফটা কাটাইতাম। আমিও তো, আমিও তো তুমারে ছাড়া একটা মুহূর্তে আমি থাকতাম পারি না। তুমি আমার শয়নে স্বপনে জাগরণে শুধু তুমি আর তুমি। আমি চাই সারাটা জীবন তুমার আতো ধরিয়া খালে বিলে নদী নালায় আস্তা পৃথিবী খালি ঘুরাইতাম, স্বপ্নে নায় বাস্তবে। চলো, তুমারে নিয়া যাই। তুমার আতটা দেও। এক বিন্দু ভালোবাসা দাও, আমি এক সিন্ধু হৃদয় দেব। মনে প্রাণে আছো তুমি, চিরদিনই আমি তোমার হব। চেয়ে চেয়ে থাকি, তোমায় শুধু দেখি, কি আছে তোমার মাঝে, বলো কি আছে তোমার মাঝে? এক নিঃশ্বাসে, এক বিশ্বাসে, চিরদিনই আমি তোমার হব। এক বিন্দু ভালোবাসা দাও। তাইন ঘরো থাকলে আমার ফোন ধরইন না কেনে? কিতা সমস্যা? কিতা অইতে পারে? আজকে আমার হুনাও লাগবো, তাইন কিতার লাগি ফোন ধরইন না। আর বারইয়া আইয়া কইবা সরি। সরি কইলে কিতা সবতা শেষ নি? ও, কিতা অইছে? তুমার লেট অইলো কেনে? আমি কতক্ষণ ধরি দাঁড়াইছি, হ্যাঁ? আমার দেরি অইছে কিতা জানো নি? আমি নু কইলাম, আমি ঘরো আছলাম না। আর ঘরো থাকায় বারইয়া তো তুমারে ফোন দিয়া কইলাম সরি। এরপরে আইলাম, লেট করছি না রাস্তাত। লেট করছো না? লেট করছো না? তে অত সময় থাকি আমি দাঁড়াই রইছি কেনে? না, না, তুমি দাঁড়াই রইছো, এর লাগি তো আমি রাস্তাত কুনু লেট করছি না, একটু লেট অইছে ঘরো। আর তুমি ফোন দিছলায় আমারে, না নি? আমি সরি, ঘরো থাকলে ফোন ধরতাম পারি না। কেনে? কেনে তুমি ঘরো থাকতে ফোন ধরতে পারো না? কেনে? কিতা সমস্যাটা কিতা? কও চাইন আমারে। না, না, সমস্যা কুনতা না। ঘরো থাকলে না নি, ওই যে ঘরো আব্বা আছইন, আম্মা আছইন, ভাই বইন তারা আছে না নি, তারা যদি দেখে আমি প্রেম কররাম, আমার ছোট ভাই বইন এরা হিকবো না, এর লাগি আমি ঘরো থাকতে ফোন ধরি না। তুমারে ফোন ধরিয়া তো আমি কইতাম অইবো, "হাই জানু, হাই", ইতা কইতাম অইবো না নি? তারা হুনলে কিতা? এর লাগি। হুনলো, তারা হুনবো কিলাখান? আমি ফোন দিরাম যে সময়, এ সময় কিতা তারা দেখিয়া বুঝি যাইন নি কে ফোন দের? না, ইটা বুঝে না, কিন্তু তুমার লগে যে আমি মাতমু, মাতটা হুনবো না? এর লাগি। হুনবো। ও। তুমি তো মাতবায় ফোনে, তো তারা মাত হুনবো কিলাখান? আল্লাহ, ঘরর ভিতরে মাতলে হুনা যায়। এরপরে আমি বড় না নি, আমারে মোটামুটি তারা ওই যে ছোট যারা, তারা একটু আর কেউ ফোনে মাতে না? আর কেউ ঘরো ফোনে মাতে না নি? ফোনে তুমার বেলা কেনে সমস্যা? আচ্ছা, ফোনে মাতে তো, কিন্তু ওই যে প্রেম সংক্রান্ত বিষয়, কথাবার্তা, ইটা তো আলাদা না নি? তুমারে তো আমি যেছালাখান মাতাইতে পারতাম না। তুমারে তো আমি কইমু সুন্দর করিয়া, "হ্যালো জানু, তুমি চিন্তা করিও না।" একটা জিনিস বুঝলাম না, ইদানিং তুমারে আমার সন্দেহ লাগের। আমি সন্দেহ করতে চাইরাম না, কিন্তু তুমার আচরণে বাধ্য করে সন্দেহ করতে। ইস, আমিও জিনিসটা বুঝতাম পাররাম না। আচ্ছা, তুমি কুন আচরণটা আমার দেখলায় যেটার লাগি তুমার আমারে সন্দেহ করতায় মনে চার? কুন আচরণটা? কুন আচরণ তুমি কইরায় নি? হে, তুমার প্রত্যেকটা আচরণে বুঝা যার। ও, খালি ঘরো ফোন ধরছি না, ইটার লাগি তুমি আমারে সন্দেহ কররায় না নি? ঘরো ফোন ধরছি না তো আমি কইলাম কেনে ধরছি না, ইটার লাগি তুমার সন্দেহ করা উচিত নায়। উচিত নায় মানে কিতা? তুমি আমার ফোন ধরো না, এখন থাকি ঘরো থাকো আর না থাকো, তুমি আমার ফোন ধরা লাগবো। আর যদি ফোন ধরো না, আমি মনে করমু তুমার ঘরো বউ আছে। হে? তুমি মনে করলায় আমার ঘরো বউ আছে, আর ইটা সম্ভব অইলো কিনা? বিশ্বাস করো, বিশ্বাস করো, ঘরো কুনু বউ নাই, আমার বউ নাই। আমি মনে করো বিয়া করছি না, বিয়া করলে তো আমার ঘরো বউ থাকতো। আমি তো তুমারে লইয়া কত স্বপ্ন দেখরাম, তুমারে বিয়া করতাম। আর তুমি যত সময় ঘরো গেছো না, অত সময় ই ঘরো আর কেউ যাইতো না, ইটা মনো রাখিও। ও নাকছে এখন। বিশ্বাস, তুমারে আর বিশ্বাস করি না আমি। তুমি ঘরো থাকলে কেনে ফোন ধরো না? এখন থাকি ফোন ধরা লাগবো। আর যদি ফোন ধরো না, তে তো মনে করমু তুমার ঘরো বউ আছে। আর যদি ফোন ধরিলাও, তে তো আর মনে করতাম না। এখন তুমার কাছে। আচ্ছা, ঠিক আছে, তুমি আমারে যখন অত সন্দেহ কররায় না নি, এক কাম করি, ঘরো যাইবার আগে না নি তুমার লগে সব মাত মাতিয়া যাইমুগি। তখন তো আর তুমার ঘরো গেলে আমার ফোন না ধরলেও তুমি মাইন্ড করার কুন্তা নাই, কারণ তুমার লগে সব মাত আমি আগে ক্লিয়ার করিলাম, সব মাত শেষ করিলিমু বারাতে। সমস্যাটা অউ জাগাত। কেনে? কেনে তুমি ঘরো গেলে ফোন ধরতে পারতায় না? কইলাম নু, ইনো তো আমার ঘরো তো আমার আম্মা আছইন, আব্বা আছইন, ভাই আছে, বইন আছে, তারা প্রেম শিখতো নি? তুমি কিতা কও? আমি বুঝি না, অউ জিনিসটা তুমার কমন সেন্সে কাম করের না, আমি বুঝলাম। হ্যাঁ? তুমি ঘরো গিয়া রুমো বইয়া গিয়া মাতবায়। তারা কিতা রুমো আইয়া দেখইন নি তুমি কার লগে ফোনে মাতরায় না আমি যদি, আমি কই, স্বাভাবিক চলাফেরা থাকি একটু যদি চেঞ্জ অই যাই, ধরো সব সময় আমি ঘরো গেলে মাতছি উঠছি, তখন আখতা যদি রুমো গিয়া দোয়ার লাগাই, তখন তারা কিতা কইবো? বাবা, কিতা অইলো বিষয়? আখতা ধরি দেখি চেঞ্জ অই গেলা তাইন, বুঝছো না? এর লাগি। কিতা বুঝতাম? তুমি অইলে প্রাপ্তবয়স্ক, তুমি তো প্রেম করতেও পারো। ইখানো তারার সমস্যাটা কিতা? তারা জানলেও তো ইখানো সমস্যা হওয়ার কথা নায়। আচ্ছা, ঠিক আছে, এখন থাকি তুমি আমারে ফোন দিবায়, যেনো থাকমু আমি অউ অনো গিয়া ফোন ধরমু। তুমি ইনোর চিন্তা করিও না, অউ তুমারে কথা দিলাম, ফোন ধরমু, ফোন ধরমু, ফোন ধরমু, ঠিক আছে? সত্যি কইরায় তো? অয়। না, ইখান থাকি গিয়াও চেঞ্জ অই যিবায়। না, না, চেঞ্জ অইতাম না, এখন একটু আসো। আইলাম যখন তুমার লগে দুইটা কথা কই, একটু হাসি খুশি, হ্যাঁ? সমস্যা নাই। কিতা কইতাম কও? তুমি তো আমার মুডই নষ্ট করিলিছো, আর কিতা মাততাম কও চাইন? না, না, হ্যাঁ? আইতে কত লেট করছো, এখন তো আমার যাওয়া গি লাগবো। অখন যাইতায় কেনে? অউ মাত্র আমি আইয়া তুমার লগে ঝগড়া করি তো সময় গেছে। তে যাইতাম না নি? তুমি আইতে লেট করছো, এখন আমার যাওয়াও লাগবো, আমার দরকার আছে। ও। তুমার লগে আর ই সপ্তাহ দেখা অর না, সামনের সপ্তাহ দেখা অইবো। সামনের সপ্তাহ? বেশি দেরি অই যায়। আচ্ছা, ঠিক আছে, সামনের সপ্তাহ দেখা করিব। তবে ফোন দিও, ফোন আমি করব, হ্যাঁ? মনো থাকে যেন। বাই। যেই দিন তুমি আসবে কাছে, সেই দিন জানি কবে আসবে। যাই। এরে, কিতা অইলো, বারো না কেনে? বুঝলাম না কিচ্ছু, বারো। কিতা কও? বারো তে। অত তাড়াহুড়া লাগাইলা কেনে? আমি তো একটু চিন্তা করলাম অফিসো যাইবার আগে আমার একটা ফ্রেন্ডর লগে দেখা করতাম। ফ্রেন্ডর লগে দেখা করতায়? তুমি কিতা আজকে দেখি বড় উড়াতাড়া লাগাইলা? উড়াতাড়া করলাম না নি, আমার বান্ধবীর লগে দেখা করাত যাইতাম। ও। আর তুমি আত দিন অইলে যে উড়াতাড়া করো, অফিসো যাইতায়, অফিসো যাইতায় করি মাইর লাগাই দেও, যুদ্ধ লাগাই দেও। আজকে ইতা করলে কেনে? আজকে দেখি বারইবার কুনু খবরও নাই তুমার, হ্যাঁ? আজকে আমার একটা দাওয়াত আছে, বুঝছো নি? আমি চিন্তা করলাম আমার দাওয়াতটা খাইয়া না নি, এরপরে অফিসো যাইমু। এর লাগি একটু লেট করি চাইছলাম বারইতাম। তুমি যেহেতু বারই যিরায়, এর লাগি কইতে আর বারই যাই। তে আর যাওগি অফিসো, আমি আমার বান্ধবীর লগে দেখা করি আই। আচ্ছা, তুমার কুন বান্ধবী এমন যে তুমি দেখা করার লাগি আজকে বড় পাগল অই গেলায়? দেখবায়নে, তাই আইছে না আমরার বাসাত, একদিন আইবো, দেখবায়নে। একদিন আনিও। আচ্ছা, বান্ধবী বান্ধবী ওটা আনিও তো ভালা লাগবো। আর তুমি বারা গিয়া কেনে দেখা করতায়? তুমি তো বাসাত থাকো সব সময়, তুমি বাসাত আনিয়া দেখা করতায় পারো। সমস্যা কিতা? একদিন না বারে গিয়া দেখা করি, সমস্যা কিতা? একদিন কইমু নে আইবার লাগি তাই, আইবো। ও, ঠিক আছে, তবে বেশি বারা ঘুরানি ঠিক নায়, কারণ তুমি একজন বিবাহিত নারী, তুমার উচিত অইলো গিয়া ঘর দেখতায়, সংসার দেখতায়। আমি তো তুমারে সুখেও রাখছি। তা আমি তো তুমার ঘর সংসার দেখরাম না নি? না, দেখরায় ঠিক আছে, কইরা তাইলে? বারা বার অইলে এসে অভ্যাস খারাপ অই যিবো, বুঝছো নি কিতা? বারা বার অইলে কিতা করতাম তে? খালি ঘরর মাঝে কিতা করতাম? ওটার লাগি না বারই। এলাই তো কইছি, তুমার বান্ধবী বান্ধবী যেটা আছে, ইতারে কইবা তুমার অনো আইতো। অনো বইয়া আড্ডা দিবা, যেটা লাগে আমি আইনা দিমু খরচ, অসুবিধা নাই। নিজর ঘরো বইয়া কিতা আড্ডা দেওয়া যায় নি? ঠিক আছে, যাও, তবে সকাল সকাল ঘরো আইও। ঘরো যদি সন্ধ্যার আগে আইও না নি, তখন টেনশন থাকতো না। নাইলে আমি অফিস থাকি আইয়া যদি দেখি তুমি এখন আইছো না, একটা টেনশন থাকতো। না, না, তুমি অফিস থাকি আইবার আগে আমি আইবো। আচ্ছা, ওকে, যাই গি, ভালা থাকো। আমারে কয়েকটা দিন সময় দাও। আর কয়েকটা দিন। আর কয়েকটা দিন কিতা, একদিনও সময় দিতাম না। আইজ তুমার একদিন কি আমার একদিন। আমারে কয়েকটা দিন সময় দাও। আর সময় দিতে পারতাম না। সময় দাও। সময় দিতে পারতাম না, কয়েকটা দিন, কয়েকটা দিন। বুঝলাম, বুঝলাম না, হেরে না ইগুরে দৌড়ায় কিতা লাগি, হ্যাঁ? দেখিস। বুঝলাম না, ইলা তো দেরি কুনু সময় করইন না, আমার আগে সব সময় আইয়া বই থাকইন। আজকে অত দেরি করইন কেনে? ইবা ঘর থাকি বারইয়াও আজকে লাগছে বেড়া। বউয়ে তো সন্দেহ করিলিবো, এরলাগি কইয়া আইছি অফিসো যাওয়ার লাগে, যাওয়ার আগে একটু দাওয়াত খাইয়া যাইবো। বউরে ম্যানেজ করা আরো সমস্যা, ঘরো ফোন ধরি না, ইটা লইয়া কত ঝামেলা। হুন সাদিয়া, তোরে আমি ওটার লাগিউ আনছি। আমি তো কিচ্ছু বুঝলাম আমি কিন্তু তাইনরে ছাড়া বাঁচতাম না। আমি কিন্তু তাইনরে মন প্রাণ দিয়া ভালোবাসি। হুন, তুই যেহেতু আমারে আনছস, আমারে আনছস কিতার লাগি? আমি ধরার লাগি না নি? তুই বিশ্বাস রাখিস, আমি যখন যাইমু, তাইন কিন্তু বিয়াও করিয়া তখন না নি, তাইন আমার হাতে ধরা পড়বে। বুঝতে পারছস? তুই তাহলে টেনশন করিস না, আয়। ওটার লাগি তো তোরে লই আইছি। বাহ! আরে, তোমার লগে দেখা করানির লাগি আমার বান্ধবীরে আনছি। তোমারে যে আমি কত ভালা পাই, তাই জানিলাইছে। ওটার লাগি তাইরে লগে করি আনছি। তাইর নাম অইলো সাদিয়া। কিতা অইলো? তুমি তাইরে দেখিয়া মুখ বেজার করিলে? ও, ও তোর প্রেমিক নি? বাহ, খুব সুন্দর, খুব সুন্দর মানাইছে দুইজনরে। এর মাঝে তো একজন আরকজনরে ছাড়া বাঁচতায় না, তুইও তাইনরে ছাড়া বাঁচতে না, তাইনও তোরে ছাড়া বাঁচতা না। দুইজনর জুটিটা খুবই সুন্দর। আমি তাইনরে ভালা পাইছি, তাইন কিতা সুন্দর অইবা না নি? দেখছত নি আমার চয়েস? আচ্ছা, তোরে যেটার লাগি আনছি, ও কথাটা জিকাস না একটু তাইনরে। হ্যাঁ? কিতা জিকাইতা? দুলাভাইরে যখন জিকাইতে অইলো তো দুলাভাইর কান্দাত আমার যাইতে অইবো। তুই এক কাম কর, তুই অবায় আয়, আমি দুলাভাইর কান্দাত যাই। অবায় আয়। সাদিয়া, তুই আবার তাইনরে আত ধরিস না। না, না। আমি ছাড়া কেউরে আত ধরতে দেই না আমি। আমি দুলাভাইর আত ধরতাম না, আমার ব্যাগটা ধরতে। দুলাভাইরে জিকাইতে অইবো না নি, ভালা করি আমি জিকাই। জিকা। যেখানো লাগি আনছস, আমার জিকাইতে অইবো না নি। জিকা। দুলাভাই। সাদিয়া, তোরে কিতার লাগি আনছি, তুই কিতা কররে? তুই কলার ধরছত কেনে? তুই আমার লগে চিল্লাইয়া মাতিস না। তুই তোর দুলাভাইরে জিকা, আমি তাইনর কিতা লাগি। জিকা। এরে, সাদিয়া তোমারে কলার ধরছে কেনে? আর কিতা কয় তাই? মাতো, মাতো, আমি তোমার কিতা লাগি? কও, বান্ধবীরে কও। আমি কও। ভুল অই গেছে। আমি কইছিলাম না নি আমার বউ নাই। আসলে বউ আছে। বউ আছে? কিতা কইলায় তুমি? তোমার বউ আছে? সাদিয়া? আমি তাইনর বউ। আমারে তুই আমার বান্ধবীর লগে প্রেম কররায়, হ্যাঁ? কত বড় সাহস তোমার! ওটার লাগি নি আমি অফিসে যাইতাম, নায়ক একবারে ভাব লইয়া ঘর থাকি বারইয়াও, না নি? অফিসে যাইতাম, আমার বান্ধবীর লগে ইয়া প্রেম কররায়, আমার জীবন নষ্ট করছো, করছো, লগে আমার বান্ধবীর জীবনও নষ্ট কররায়। তোমারে কিতা করতাম? কিতা করতাম? ছি বক্কর, তুমি আমার লগে ওটা করতে আছলায় নি? আমি তো তোমারে মন থাকি ভালা পাইছিলাম, তুমি আমার কাছে অত বড় একটা ঘটনা লুকাইলায়। তোমারে আমি বারবার কইতাম, তোমার ঘরো বউ আছে নি, তুমি কেনে ঘরো ফোন ধরো না? তুমি তো কোনোদিন স্বীকার গেছো না, তুমি তো আমার নানানতা কইয়া আমারে বুঝাইলিছো। হ্যাঁ, তোমার যখন বউ আছলো ঘরো, হ্যাঁ, আমার লগে কেনে সম্পর্ক করলায়? কেনে কিতার লাগি বুঝোস না নি, হ্যাঁ? ঘরর বউরে ভালা লাগে না, বাইরে প্রেম করতে ভালা লাগে না নি? হ্যাঁ? তুমি কেমনে কইলায়? তুমি কেমনে কইছো আমার বান্ধবীরে তোমার ঘরো বউ নাই? হ্যাঁ? আমি তোমার বউ না নি? হ্যাঁ? কও, কও আমি তোমার বউ। তুমি আমার বউ। কেনে বান্ধবীর লগে মিছা মাতলায়? আজকে অইলো তোমার শেষ দিন। হয়রান অই গেলাম। অত দৌড় দৌড়ায় কিতার লাগি? কিতার লাগি? কোন কারণে? কও। আজকে তোমার একদিন আর আমার ছয় দিন লাগে আর কি। হ্যাঁ? কত বড় সাহস তোমার? কিতা করো এখানে? সাদিয়া দেখি কলারো ধরা। কও তুমি আমার লাগি কিতা করছো কেনে? আরো গুলো বিষয় কি? হ্যাঁ? কও আর কিতা করবায় নি কোন সময়? হ্যাঁ? সাদিয়া তোমার লগে কিতা করছে? তুমি ছাড়ো তারে, আমি ধরমু তারে। আমার প্রেমিকার লগে, আমার প্রেমিকার লগে বাদ ব্যবহার। এই, কও আমার প্রেমিকার লগে কিতা করছো? তোর লাশ বওয়ার মতো মানুষ থাকতো না, তোর এমন হাল করমু। এই, এই, কে তোর প্রেমিকা? ও যে আমার প্রেমিকা। কে, ছাড়, ছাড়। ফাউল, তুই কারে কস প্রেমিকা? ও যে আমার প্রেমিকা, এই সাদিয়া। এই, আচ্ছা, আচ্ছা। ই অইলো গি আমার বউ। হ্যাঁ? ই কিতা? বউ মানে? সাদিয়া, তুমি নু কইলায় তোমার কেউ নাই। জামাই নাই, বাচ্চা নাই, আমি তোমার প্রথম প্রেম, আমি তোমার প্রথম ভালোবাসা, শয়নে স্বপনে জাগরণে এরে, এরে, ইটা তো আন্তাজি। আন্তাজি, আন্তাজি প্রমাণ, প্রমাণ দেখাইতাম নি। ইয়া আল্লাহ, কত গান গাইলে আমারে লইয়া। হ্যাঁ? ইয়া মাবুদ, ও হাল অবস্থা নি। সাদিয়া, ই বেটা কিতা কয়? কিতা কয়? ই বেটার লগে তোমার কিতা সম্পর্ক? না, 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 কোনো সম্পর্ক না, কোনো সম্পর্ক না। আমি তো তাইনর লগে ঢং করছি, ঢং। তুমি তার লগে ঢং করছো? ঢং করছি। ঢং করছো কিতা? ঢং করছো কিতা? বেটায় নু কয় তুমি তার প্রেমিকা? না, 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 আন্দু কইরা। আন্দু কইরা না নি? এমনে কইবো একজনে? আমার বউ অইয়া তুমি তার লগে প্রেম করছো, হ্যাঁ? তুমি কিতা করছো? হ্যাঁ? কি জাত নাটক! তুমি কিতা আমার হালি নি সম্পর্কে, আমার লগে ঢং করতা, হে? এরে আল্লাহর গজব পড়ি যিবো, আল্লাহর গজব পড়ি যিবো। এই মদরিছে যদি অভিশাপ দেইন, ধ্বংস অই যিবা। ইয়াল্লা, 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 ডেইলি নু আমার লগে দেখা করতা, খরচ গাছর তলে। আর কত আশা, কত ভরসা দিছলায়। কইলায় নু আমার লগে গান গাইলায়, এক বিন্দু ভালোবাসা দাও, আমি এক সিন্ধু হৃদয় দেব। অখন কিলা মিছা মাতরায় তুমি, হে? কয়েকটা দিন সময় দাও। আর একদিনও সময় দেওয়া যাইতো নায়। আইজ এই মুহূর্তে তুই আমারে বিয়া করা লাগবো। আর নাইলে তুই আমারে আশা দিয়া রাখতে কেনে? আচ্ছা, করমু, করমু। তুমি আমার না, না, বিয়া করতে অইবো। কি ওর এক বিন্দু, ইতা আন্দাজে কইরা। হ্যাঁ, কোনো কাম হইছে না। কইতাম নি, কইতাম নি। কইতাম নি, বটবাড়ির জঙ্গলো কিতা করছি। হ্যাঁ? একটু কইন না, কিতা হইছে, কিতা হইছে? বটবাড়ি। তুমি কিতা হুনো, কিতা হুনো আন্তাজি? তোমারে যে যেতা কইলো, তা হুনাত লাগি গেলায়। তুমি অখন বাড়িত চলো, তোমার বিচার করতাম। কিতার বিচার? তোমার বিচার করতাম না নি আমি? কার বিচার কে করতো? হ্যাঁ? এলেনা। হ্যাঁ? এলেনা। হ্যাঁ? তুমি আবার আমার সামনে আইছো নি, এলেনা, আমার কলিজা। হ্যাঁ? আমার কলিজা ফাটিয়া ছারখার অই যার, ই কলারো না ধরিয়া। আমার কলারো ধরো। কিতা? আমার কলিজা নাই, এলেনা। আমি কিন্তু দাবি করবো কিয়ামত। পরকীয়ার অশান্তির ছোবল পারিবারিক তথা বাংলার সাজানো সংসারকে নিমিষে অন্ধকারে ডুবিয়ে দিচ্ছে। আসুন, এই বেহায়াপনার পরসংস্কৃতি বর্জন করি, সুখময় বাংলার পরিবার গড়ি।